บ้องโอสมาชิกเยอะมากมาต่อข้างในนู้นน้องสมาชิกตีใบมันเนี่ยตีบองตะเทียนมาดอลไฮมาดอลไฮจำพ้องจำพ้องสมโตบองตะเทียนขยมโดยจีมองยืดไฮมาได้เต้ขอบคุณบองตะเทียนเราให้ได้มาตอนเปลปรึกนี้ยังจุกจุกเนี่ยดาวใบตรุษเป็นนัดวัตถุมีนตรุษเป็นนัดสัมบริยาปาริคาบำราอิกาบอชนาวต่อต่อจมิ้วสู้บองจมิ้วสู้บองเรื่องนี้สั่งสมบอชนาวบัดจมิ้วสู้บองวัดดาวตอนเปลมอมกบงตรายการเนี่ยช่วยพองឥឡូវយើងនឹងត្រួតពិនិត្យទៀងទាត់សម្ភារៈឯកសារបោះឆ្នោតទាំងអស់ជាមួយទម្រង1107ចាស់បងអញ្ចឹងបងអ្នកអានខ្ញុំអ្នកទៀងបញ្ជីបោះឆ្នោតសន្លឹកឆ្នោតមិនទាន់ប្រើប្រាស់ត្រាសម្ងាត់សម្រាប់បោះលើខ្នងសន្លឹកឆ្នោតបាត់ឆ្នោតបន្ទប់សម្ងាត់សម្រាប់គូសន្លឹកឆ្នោតចំនួន2និងស្កុតមួយដុំសម្ភារៈឯកសារបោះឆ្នោតទាំងអស់ត្រឹមត្រូវគ្រប់ចំនួនហើយមែនទេបងប្រធានចាត្រឹមត្រូវហើយដូច្នេះពួកយើងត្រូវចុះហត្ថលេខាលើទម្រង1112នេះពួកយើងជួយគ្នារៀបចំបន្ទប់ឲ្យត្រូវតាមគំរូប្លង់ការិយាល័យបោះឆ្នោតចា៎បងធានសូមលោកសមាជិកទី2និងសមាជិកទី3នាំគ្នាហាត់ដំឡើងហាប់ឆ្នោតនិងបន្ទប់សម្ងាត់ដើម្បីត្រៀមសម្រាប់ថ្ងៃស្អែកបាទស្រីប្រធានសមាជិកទី2លោកជួយយកបញ្ជីបោះឆ្នោតផ្លូវការទៅបិទផ្សាយនៅមុខទីតាំងការិយាល័យបោះឆ្នោតផងពេលបិទផ្សាយរួចហើយលោកនិងសមាជិកទី3ជួយបិទស្លាកនិងបិទលេខកូដការិយាល័យបោះឆ្នោតនៅនឹងមាត់ច្រកចូលការិយាល័យបោះឆ្នោតបាទបងធានយើងស្អែកម៉ោង 5:30 នាទីព្រឹកយើងជុំគ្នានៅផ្ទះខ្ញុំដើម្បីជួយដឹកជញ្ជូនសម្ភារៈឯកសាររបស់ឆ្នោតទៅកាន់ការិយាល័យរបស់ឆ្នោត
บายตุ๊กใส่ประเทียนมวยเตี้ยพวกยังเตรียมบายตึกนั่งไงฮะสำร้อนตกยำเราทั้งไงสายพองน่ะบายรองประเทียนไอ้แล้วพวกยังน้อมคณีช่วยบัดขับสนาดนั่งบรรทุกสำงัดให้ดักจันจูนตะตุกนกแจ๊กยำสันบายรองประเทียนอ๋อมวยเตี้ยไปครุกคณีตลอดตลอดเตี้ยวิ้งกลมเพล็ดรวมลึกตัวเนื้อตีนั่งเพียดกันเรียงเรียงคลุนพองน่ะសូមជម្រាបសួរសូមអរគុណលោកលោកស្រីដែលបានអញ្ជើញមកដល់ការិយាល័យរបស់ឆ្នោតនៅម៉ោង 6:00 នាទីព្រឹកសូមជម្រាបសួរសូមលោកលោកស្រីដែលជាអ្នកសង្កេតការអញ្ជើញចុះហត្ថលេខាលើទម្រង់បែបបទលេខ1120ជំរាបសួរលោកលោកស្រីនាងខ្ញុំសូមណែនាំជារួមដោយសង្ខេបអំពីខ្លឹមសារសំខាន់សំខាន់ដែលត្រូវអនុវត្តដែលចំណុចទាំងអស់មាននៅក្នុងសៀវភៅដែលខ្ញុំកំពុងកាន់នេះត្រូវគោរពច្បាប់ស្ដីអំពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្របាត់បញ្ជានិងនីតិវិធីសម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រក្រមសីលធម៌សម្រាប់គណៈបកនយោបាយបេក្ខជននិងភ្នាក់ងារគណៈបកនយោបាយក្នុងដំណើរការបោះឆ្នោតក្រមសីលធម៌សម្រាប់អ្នកសង្កេតការបោះឆ្នោតក្នុងដំណើរការបោះឆ្នោតនឹងក្រុមសិលធម៌សម្រាប់ប្រព័ន្ធផ្សព្វផ្សាយព័ត៌មានក្នុងដំណើរការបោះឆ្នោតដែលកំណត់ដោយកជប.ត្រូវតាមដានជាប្រចាំនៅកិច្ចប្រតិបត្តិការនិងនីតិវិធីនៃការបោះឆ្នោតបង្ការក្រៃមានករណីមិនប្រក្រតីក្នុងការបោះឆ្នោតនិងការរាប់សន្លឹកឆ្នោតជួយពិនិត្យនិងតាមដានដើម្បីបង្ការនិងទប់ស្កាត់ការបន្លំនាំយកសន្លឹកឆ្នោតក្លែងក្លាយចូលក្នុងការិយាល័យបោះឆ្នោតនិងការបន្លំនាំយកសន្លឹកឆ្នោតផ្លូវការចេញពីការិយាល័យបោះឆ្នោតមិនត្រូវណែនាំឬថតឯកសារឬស្ដីបន្ទោសអ្វីដល់សមាជិកកកបកករមិនត្រូវណែនាំឬសាកសួរអ្វីចំពោះអ្នកបោះឆ្នោតមិនត្រូវរំខានឬជ្រៀតជ្រែកធ្វើឲ្យរាំងស្ទះដល់កិច្ចប្រតិបត្តិការបោះឆ្នោតនិងរອບសន្លឹកឆ្នោតឡើយត្រូវលើកសំណួរសំណុំពរផ្សេងផ្សេងឬនឹងយោបល់ជំទាស់ដោយផ្ទាល់ទៅប្រធានកកបកករចំពោះភ្នាក់ងារគណៈបកនយោបាយត្រូវបំពេញបញ្ជីវត្តមានអ្នកសង្កេតការក្នុងពេលបោះឆ្នោតនិងរອບសន្លឹកឆ្នោតទម្រង់1120ដោយត្រូវបញ្ជាក់ឈ្មោះសមីសមាគមឬអង្គការម៉ងចូលម៉ងចេញនិងចុះហត្ថលេខាទន្ទឹមនឹងនេះដែរសូមអ្នកទាំងអស់គ្នាកុំប្រើទូរស័ព្ទម៉ាស៊ីនថតឬឧបករណ៍ណាដែលអាចថតរូបបាននិងសូមកុំធ្វើសកម្មភាពរំលោភលើការសម្ងាត់នៃការបោះឆ្នោតក្នុងការិយាល័យបោះឆ្នោតបាទឥឡូវយើងនឹងពិនិត្យហប់ឆ្នោតឡើងវិញដើម្បីឲ្យប្រកាសថាត្រូវបានដំឡើងត្រឹមត្រូវតាមការណែនាំសូមលោកលោកស្រីដែលជាភ្នាក់ងារគណៈបកនយោបាយនិងអ្នកសង្កេតការពិនិត្យមើលជាមួយគ្នានេះគឺជាហប់ឆ្នោតទៅទេ
ส้มโลกเลขาธิการช่วยกตราเลขสาวคลุ้มขนมกุมนัดให้ในการบัชนาวตุ้มร้องดับมวยโซนมวยអញ្ជើញមើលទាំងអស់គ្នានេះគឺជាក្រដាស់លេខកូដការិយាល័យរបស់ឆ្នោតរបស់យើងឥឡូវនេះខ្ញុំនឹងបោះត្រាកូដកបនៅលើនេះសូមលោកលេខាធិការជួយកត់ត្រាម៉ោងពេលនៃការពិនិត្យហឹបឆ្នោតនៅលើកំណត់ហេតុនៃការបោះឆ្នោតទម្រង1101បាទលោកស្រីប្រធានសូមលោកលោកស្រីអញ្ជើញពិនិត្យនេះគឺជាកញ្ចប់សัญลักษณ์ឆ្នោតនិងស្រោមសម្បត្តិដាក់ត្រាសម្ងាត់ផ្លូវការសម្រាប់បោះនៅលើខ្នងសัญลักษณ์ឆ្នោតនៃការិយាល័យបោះឆ្នោតរបស់យើងបន្តមកទៀតយើងនឹងពិនិត្យកញ្ចប់សัญลักษณ์ឆ្នោតទាំងអស់គ្នាសូមអនុប្រធានកកបជួយត្រួតពិនិត្យមើលកញ្ចប់សัญลักษณ์ឆ្នោតដើម្បីឲ្យប្រកាសថាសัญลักษณ์ឆ្នោតនេះជាសัญลักษณ์ឆ្នោតសម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៃការិយាល័យបោះឆ្នោតលេខកូដ0484របស់យើងពិតប្រាកដមែនជំរាបស្វាគមន៍ប្រធាននេះគឺពិតជាសញ្ញាឆ្នោតសម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៃការិយាល័យបោះឆ្នោតរបស់យើងពិតមែនបន្ទាប់មកទៀតយើងនឹងបើកកញ្ចប់សញ្ញាឆ្នោតដើម្បីរាប់ចំនួនសញ្ញាឆ្នោតសញ្ញាឆ្នោតជាធម្មតាមានចំនួនលើសពីចំនួនអ្នកបោះឆ្នោតដែលមានក្នុងបញ្ជីបោះឆ្នោតនៃការិយាល័យបោះឆ្នោតក្នុងចន្លោះពី25ទៅ74សញ្ញាបងប្រធានសញ្ញាឆ្នោតមានចំនួន800សញ្ញាសូមលោកលេខាកត់ត្រាចំនួនសញ្ញាឆ្នោតដែលបានរាប់ឃើញចាក់ស្ដែងចំនួន800សញ្ញាចូលក្នុងទម្រង់1101ហើយកត់ត្រាលេខរៀងសញ្ញាឆ្នោតដំបូងនៃក្បាលទី1និងលេខរៀងសញ្ញាចុងក្រោយនៃក្បាលចុងក្រោយទៅក្នុងកំណត់ហេតុនៃការបោះឆ្នោតទម្រង់1101ចុះចំនួនអ្នកបោះឆ្នោតដែលមានក្នុងបញ្ជីបោះឆ្នោតមានចំនួនប្រមាណអ្នកដែរបាទបងប្រធានមានចំនួន748អ្នកលោកលោកស្រីនេះគឺជាត្រាសម្ងាត់ដែលនៅក្នុងស្រោមសម្បត្តិសូមលោកលោកស្រីអញ្ជើញពិនិត្យមើលនេះជារូបសញ្ញានៃត្រាសម្ងាត់នេះនៅសល់តែ3នាទីទៀតប៉ុណ្ណោះនឹងដល់ពេលបើកការបោះឆ្នោតហើយសូមសមាជិកកកបទាំងអស់ត្រៀមនិងពិនិត្យមើលនៅទុករបស់ខ្លួនដើម្បីឲ្យប្រកាសថាសម្ភារៈឯកសារបោះឆ្នោតបានរៀបចំរួចរាល់ចាំស្រីភិន
ลกและคาถิกาสมพระองค์ประยัดอเมนเทนขนองกาเป็นนักเตียงตัดอัตสัญญาบันหรือไอกระซาบัญเจอัตสัญญาบำราอิกาบอชนาทไออเจียมวยหนึ่งรูปปัดระบบในบอชนาทให้ประยัดขนองกากู้ไทยช่วยระบบในบอชนาทขนองก้มประอบตมเนื้อเนื้อไปทางดำเจียเวียงกาไทยจะล้อมช่วยบ้านลูกชายประเทศโลกอนุประเทศเราได้ประกาศแห่งบ้านบอตราสังกัดนรกขนองสลักชนาทมุ่งนั่งประกอบสลักชนาทเอาแต่เนี่ยบอชนาทให้ปุ่นโยนเนี่ยบอชนาทปีระเบียบในการบัดสลักชนาทดำไม่เอาสัญญาในเนี่ยบอชนาทบางกู้ทัดนรกขนองนัดมันอาจเมื่อเคยให้รูปสัญญาในตราสังกัดทัดนรกขังกล่าวบ้านลูกชายประเทศสมาชิกที่มุ่ยกลมเพลิดปรับเนี่ยบอชนาทอ้อยบางแห่งสลักชนาทเนี่ยบัดรวยนุ๊กได้บางแห่งเอ่ยเคยภายในขังขนองได้เมียนบอตราสังกัดจ้าลูกชายประเทศไอ้เหล่านี้ดาวมองปรำปีเฮยขยมส้มประกาบากาบอชนาทจับปีเป็นนี่ต่อตือโดยชนะส้มสมาชิกคณะกรรมการกาดียาไลบอชนาทได้เมียนชั่วบอชนาทเนื้อขนองกาดียาไลนี่อันเจอร์บอชนาทมุนเกบังอ๋อเราสั่นเบาโลกหลุดใส่ได้เชิดแน่เงี้ยกันอ่ะปั่นโยบายหนึ่งแน่สังเกตการเมียนชั่วโมงนักขนมบัญชีบอชนาทในกาดียาไลบอชนาทนี้โซ่บัญชีบอชนาทบรรทัดปีสมาชิกก็กอบโลกสมาชิกที่ใบไออันเชิญเนี่ยบอชนาทเอาโจ้บอชนาทบานเฮยบานบอมประเทศจมเรียบสู้บองยิ่งโซมปีนัดมาเรียมได้ระบอบบอมมันเต้ยส่งบองเต่าตัวยกสัญลักษณ์ชนาทปีอนุประเทศนี่คือเชียร์สัญลักษณ์ชนาทส่งบองดาวต่อการบรรทุกสุ่มงัดหายพระเบิกได้เมียนเอาตินุสรับหรือเบิกตัวคลุนกบาลเลือกแรงแตกหมอกใดรวยหายกุศลญาโกมตรอนกนงประอบบุญจรงตรอแหวนในขณะปานโยบายได้บองเป็นจัดส่งบองพิจารณาบานหมอกจอดมุ่นนังกุศลญาโกมตรอดามเบิกบังกากาโคสัญลักษณ์ชนาทโดยสาขาพลาพโดจัดบรรทุกปีบานกุศลญารวยหายมดหนึ่งเชนปีบรรทุกสังกัดโซมบองบอดสันหลักชนาวตามพนัดดาวดามใบอ้อยสัญญาได้บองบานกุ๊กทัดนกนงพนัดมันอาจเมื่อเคยนังอ้อยรูปสัญญาในตราสังกัดทัดนกขังกล่าวส้มบองช่วยเลิกบังฮันสลักชนอตได้บอดตุจหายนังเมียนตราสำงัดเนื้อขังขนองจ้าอากุลส้มบองโศกสลักชนอตตกนองทับชนอตออโต้บองโปรมาเรียมได้จงออลแข่งสนามระบบบองโปรละเอาไว้ได้บ้านได้ย่อมโปรละเปิดเมาส์โด
ดยซาแต่มุนหมกบาชนาอกนย่อมโยกเฟิร์ดกูเลียงเลยจังเจียงหายย่อมก็โยกได้ตัวจุดปริญญาเป๊ะเตอร์มันมาเลียงได้อ่อยแซ่ส่งจำเหมือนเต้ขย่อมส่งหนุ่มแคนบองตัวจุดจมูกหนังบองประเทศเหมือนเต้บองประเทศบองประหังนี้ปราบแทนมาเรียมได้จงเอาระบกอดประหลักเวิร์ดเข้ามาส่งโลกลูกชายเอ็นเจนฟินเนตหนังกัดสมก้ออัมปีปัญหาในอัตโต้ขยมโซ่เป็นดัดมือเดิมได้บ้องปลอบบันเต้โซ่มาเชียร์ไรขยมโซ่จูดสมอาได้บ้องดามใบบันเจะท้านี่มันแมนเชียร์น้ำตึกเมาหลบมันเจียหลบลูกใส่นี่บันเจะท้าสนามเมาเลื่อมมือเดิมได้ดอกบกอดมันแมนเชียร์น้ำปลอละตึกเมาหลบมันเจียหนุ่มเต้โซ่เอาคนบ้องปลอบได้บ้านสักแกโดยชนะขยมส้มจุ่มเรียบท้าบองอาจบอชนาทบานลองเลยค่ะทิกาบ้านบองประเทียนส้มอันวัดนิเตวิธีบรรทอดแล้วแบบกวาดบ้านบอชนาทบ้านบองประเทียนอัตโต้บองขยมรบชมูรบบองอัดเคงเต้ชมูรบบองขยมเอาเลยเรียงตีมาไพ่ใบนาลูกอ้นบองเปล่าเลยเรียงตีมาไพ่ใบจีชมูรบบองเนี่ยเซ่มันเต้าหนึ่งชมูขนองอัตตาสิญญาบ้านสิงเกียร์ขมายรบบบองเต้อ้นจะล้อมเต้ดังบานจังขยมไม่หนึ่งไอ้บอสนอตบานเต้าบ้านสมิทสุอัตโต้ลูกปูจะล้อมกายหลายติดดังลูกปูมีบ้านยกบ้านปอนด์เมียนเนี่ยบอสมาร์ตมาอ้นปูอัดบานโยมอพองนาตีนี่ขมวยปูสมานไปโยมเอาชิมเรียบหลบปูหมดบานหลบปูมันแม่นเนอขนมกาอย่างไรนี่เต้กาเรียไลได้ปูเตอร์บอชนาทคือกาเรียไลเลขโซนบุ้นแปดแปมโอส่งโตพองขมวยปูจะล้อมครูนเองจังปูเลียสันให้ประหยัดตัวบอชนาทบ้านจมเรียบเลี้ยบองส้มโอนรงจามเหมือนติดโดยซาแต่เนี่ยบอชนาทมุนเหมือนตอนเจงปีเหมือนตุบสุ่มงานจ้าเอาได้เต็มตัวปูมุนหนึ่งเจงปีเหมือนตุบสุ่มงานส้มโอนบอชนาทตามพนัดดามดามใบเอาสัญญาได้โอนบานกุ๊กฮัดขนมพนัดมันอาจเมื่อเคยหายเอาไอรูปสัญญาในตราสมงัดทัดนอกขังกล่าวจ้าหลวงปู ชมสันป้อนส้มช่วยเล่าสินหลักเท้าบังให้ไอ้เคยคลาสังงานพ่องชมสันป้อนสินหลักชนะบังป้อนโดยจีอัดเคยเมนตราสังงานมาเลิกนองสินหลักชนะสุดใจป้อนแต่ป้อนไม่ไปหาไว้ได้บอมบะเทียนสินหลักชนะป้อนใจฉันแม่อัดเมนบังตราสังงานเต้ท้ายกวาดชี้เยี่ยมโศกสลักชนาทโจตกน้องทับชนาทอาเชียใส่พ้องปอนเยี่ยมส้มเป็นนัดกันอันไหนปอนมันแตกสันโดยเช่นเยี่ยมเหมือนตอนไออันอันใหญ่ไอปอนเจนปีการอย่างไรบอชนาทบานเตะโดยซาสลักชนาทนี่เมนเพียบมันเปราะกระดิ่งโดยเช่นเยี่ยมส้มบางบางแห่งสลักชนาทนี้เนยจมพัวมุกโลกหลกใส่โซ่เหมือนเจนเป็นนัดแตกอ่ะคเนียส้มปอนประกอบเนื้อสลักนาเพลการตลับมาวิ้งส
สมโตพังบองมองไปขย่มจังยกโตที่ไอ้แซ่ใต้สกามาเพียบโอนบ้านรุมโลบดอดดำนาแก่บอชนาอดขย่มส้มดอกฮอดอาตะสัญญาดับบ้านสินจิตขมาดับบอบโอนเยี่ยมดอกสันให้เพื่อกำหนดเฮดนึ่งบอมเป่งตุ่มรงแบบบอสดังจอประกันโอนตื้อกระหน่ำกามกาสังกัดเรียบจำกาบอชนาอดบองประเทศลูกตาปอบิกาเพลงจังสองข้างอัตโต้บองลูกตาดอกบักขย่มมือมันเคยตาขย่มไอคุสลักนาจุ่มลูกกอดบ้านหรืออัดจ้าบ้านปอนเปปอนนอนลูกตาโจดขนมบรรทบสังเกตส้มปอนสู้ลูกตาแตกๆกลมอ้อยลื่นดอนเนี่ยนึกขังขนมกาใหญ่บอชนาทฮาตาลูกตาบอชนาทได้ขณะปะนโยบายนามุยจ้าบองส้มปอนจะช่วยเลขาธิการดังใบไอ้กอดปีนัดอัตสัญญาดับบ้านสัญญาขมายดับบ้านลูกตาหนึ่งเตียงตอดชมวนนึกนึกไปจีบบอชนาทจ้าออกก้นบองออกก้นขมวยจ้าส้มเจ้ลูกตาบองประเทศบองประขังได้ก่อนเจอบอชนาทแต่ไม่ได้ไอ้เต้จ้าออกก้นออตโต้ตาบองพระตรายการจุ่มหนุยหรือจังบอชนาดครูนไอ้บ้านเนี่ยครูขยมจังบอชนาดครูนไอ้โซบองพระเอ็นเจอร์จะจูบเลขาธิการโซบองพระช่วยบังฮายอัตสัญญาบ้านสัญจรขมายดอกบองตะการเลขาธิการบ้านโซมบองเปล่ารองจามบันเต็กยมโซมเตียงชมุดสั้นส้มบองเปล่าเต้าตัวตัวสำหรับชนะปีอนุประเทศส้มบองเปล่าเมตตารองจามบันเต็กอนุประเทศนึ่งจุ่มเรียบบองอัมปีระเบียปราวปรากรอบกระดาษปิเซได้เมียนดักสนักนอดขังขนงดำไม่อายบองเพราะอายบอชนาทและครูนอายบานบาทสมออกุลเนี่ยครูบองเพราะส้มสตีบสันลักชนาทนังสนามบอดนี้ไอ้เล้าขยมเลียสันลักชนาทไอ้สมาลังวิ้งให้ดั่งนกนงกระดาษพิเศษนี่ดอยอ้อยภายในขังมุกในสันลักชนาทเลขเจนประออบสำหรับกู้สัญญากรอตรกันนะปะตามประหองสำหรับกู้นังปราคเนียบกีบสัญลักษณ์เอาชอบนังกรอบกระดาษพิเศษดำใบบังกากำอ้อยประออบเลขเรียนสำหรับกู้สัญญากรอตรกันนะปะนโยบายเงี่ยหรือละเอียงเจนปีประหองในกรอบกระดาษพิเศษบังประตอนอ้อนบาทตอนหลักครูดิฉันเนี่ยยมทรงประกอบกระดาษพิเศษได้มีนดักสัญลักษณ์เอาทางขนมจูนต่อบังประบองเพราะไอสติฟหนึ่งรอบประหองเรียงบุญจงตรวเวงหนึ่งเรียงมูลโต๊ดได้กำหนดเลขเรียงหนึ่งจำนวนคณะปะนโยบายแตงอ้อเนลเลอร์สันลักษณ์เอาประหองเรียงบุญจงตรวเวงกู้ชีประออบสำหรับกู้สัญญากรอตรคณะปะนโยบายโชว์ชุมบอชนาทจะตั้งดำเนินเรียกขนมดลบอชนาทเปียปอนไอประหองเรียงมูลโต๊ดคือจีกำหนดสมกอลกันนะปะนโยบายได้ปมบ้านโชว์ชุมขนมมันโดนแปะปอน
บองพร้อมเต้าจองจำอุปิเลียเรียงรบบอกคณะปะนโยบายได้บองปิงชัดหนังเต้าเปล่าไม่กู้สัญญากรมตรอขนมประหองเรียงบุญจรงตรอแวงบรรทออปีบานสตีฟหนังดังฉบับอุปิประอบเลียเรียงคณะปะได้บองพร้อมปิงชัดบรรทออมอกบองพร้อมเต้าดอกขีบหนังดอกสลักชนอตเจนปีกรอบกระดาษพิเศษรู้บอกตามพนอดดามหายสนาสมบองประเทียนโกกอบอเอาช่วยจูนเต้าโซกสลักชนอตโจลขนมหับฉนาบาดขยมโยลห้อยส้มอคุณลูกครูเอ็งจังจางขยมจูนบองเพราะตะการบรรทบสังเกตยืดยืดมวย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 ยืดยืดมวยมวยยืดยืดมวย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 บองเพราะนี่คือเฉียบใบสำหรับกู้สัญญาความตรอกระดาษปะนโยบายบาดเนี่ยครูขยมช่วยเรียบจอมกรอกกระดาษปีเซนี้นู้นเลอะตกรุ่ยรัวเป๊กขยมใจปีบรรทบสังเกตบองไอ้กู้สัญญาความตรอคณะปะนโยบายได้บองเป็นจัดบาทเนี่ยครูบ่าวบองพร้อมเป็นอวัยชงอลหรือตรากาจุ่มนุยบนท้ายไอ้ปราบบ้านไอ้เลิกยมใจพี่บรรทบสงัดให้บาทสมอกุลเนี่ยครูអ្នកស្រីអ្នកស្រីកំពុងធ្វើអីហ្នឹងចាចាលោកស្រីប្រធានខ្ញុំមករើសបាច់តែអំបញ្ញមិញខ្ញុំឃើញអ្នកស្រីមានចេតនាមើលអ្នកបោះឆ្នោតគូសន្លឹកឆ្នោតសុំទោសលោកស្រីប្រធានខ្ញុំគ្រាន់តែអាចមើលមួយផ្លែតតែមើលមិនឃើញសញ្ញាគ្រប់ត្រគណៈបកនយោបាយដែលអ៊ំស្រីបានគូសទេទោះមើលមិនឃើញក៏ដោយក៏អ្នកស្រីមិនត្រូវធ្វើបែបនេះដែរសុំទោសអ្នកស្រីប្រធានខ្ញុំដឹងកំហុសហើយដោយសារនេះជាលើកទី1ដូច្នេះខ្ញុំគ្រាន់តែប្រមាមតមាត់តែបើមានលើកទី2ដើម្បីធ្វើឲ្យបាយធ្លាយការសម្ងាត់នៃការបោះឆ្នោតខ្ញុំនឹងចាត់ទុកជាការរំលោភទៅលើច្បាប់ហើយអ្នកស្រីនឹងត្រូវបណ្ដេញចេញពីការិយាល័យបោះឆ្នោតនិងត្រូវទទួលទោសតាមច្បាប់ដោយពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រលោកលេខាធិការសូមជួយកត់ត្រាហេតុការណ៍នេះក្នុងកំណត់ហេតុដើម្បីធ្វើការតាមដានបន្ថែមទៀតតោះមួយមិញហ្នឹងណាអ៊ំគូសញ្ញាគាំទ្រគណៈបញ្ញោបាយច្រឡំដោយសាររៀងស្វាងភ្នែកផងអ៊ំអាចសុំស្លឹកឆ្នោតមួយទៀតបានឬអត់ចាបានអ៊ំស្រីសូមអ៊ំអញ្ជើញទៅជួបនុប្រធានដើម្បីទទួលស្លឹកឆ្នោតថ្មីសូមលោកអនុប្រធានជួយផ្ដល់សិលឹកឆ្នោតជូនអ៊ំស្រីមួយសិលឹកផ្សេងទៀតហើយសូមផ្ដល់តែមួយលើកនេះទៀតទេបាទលោកស្រីប្រធានលើកនេះសូមអ៊ំស្រីគូសញ្ញាគាំទ្រលើសិលឹកឆ្នោតដោយប្រុងប្រយ័ត្នណាចាអរគុណមួយដល់ម៉ោងបិទការបោះឆ្នោតហើយករណីការបោះឆ្នោតឈានដល់ពេលបញ្ចប់នៅម៉ោង 3:00 នាទីរសៀលហើយនៅតែមានអ្នកបោះឆ្នោតស្ថិតក្នុងការិយាល័យបោះឆ្នោតឬឈរតម្រង់ជួរឬស្ថិតក្នុងបរិវេណខាងក្នុងនៃការិយាល័យបោះឆ្នោតអ្នកបោះឆ្នោតទាំងនោះត្រូវតែអនុញ្ញាតឲ្យបោះឆ្នោតត្រូវចាត់សមាជិកទី2ប្រកាសនឹងឲ្យដាវប្រម៉ូអត្តសញ្ញាណប័ណ្ណសញ្ជាតិខ្មែរអខឬឯកសារបញ្ជាក់អត្តសញ្ញាណបម្រើឲ្យការបោះឆ្នោត IR 2អ្នកបោះឆ្នោតដែលកំពុងឈរក្នុងជួរដោយចាប់ផ្ដើមប្រម៉ូ2អ្នកឈរក្រោយគេបង្អស់រហូតដល់អ្នកនៅខាងមុខគេបង្អស់រួចប្រគល់ជូនសមាជិកទី3ត្រូវចាត់សមាជិកទី3ឲ្យហៅឈ្មោះម្នាក់ម្ដងម្នាក់ម្ដងរហូតដល់អ្នកបោះឆ្នោតចុងក្រោយបង្អស់បានចូលក្នុងការិយាល័យបោះឆ្នោតដើម្បីបោះឆ្នោតអ
ปนี้ขยมส่งประกาศบัตรกาบัชนาทขยมส่งบัตรเจ็ดสันเตียบัตรประลาสมรับเซลสันลักษณ์แตงปีเนี่ยบัชนาทหนึ่งบัตรกระดังมวยสันลักษณ์ได้เมียนเจ้าฮัตเลค่าดอกบอกขยมขนงเนียมประเทศกอกบอหนึ่งแน่เงี้ยกระหน่ำปั่นโยบายเปียกปีเลอร์สันเตียบัตรประลาสมรับเซลสันลักษณ์แตงปีนุบรรทบมอกขยมเต้าบัดกลุ่มเริบหางกล้าวในหับชนาทหนึ่งจะซาวคลอมินเล็กนิวตรอนกรอเวอร์สำหรับจะซาวแตงปีในหับชนาทส้มโลกลงใส่เดียบแนงในขณะปั่นนโยบายนังเนี่ยสังเกตการปนัดมือหับชนาทนังสาวคลุมเป็นไรแต่งปีนี่โลกเลขาธิการส้มช่วยกตราบันทามขนงกุมนัดให้ในกาบชนาทตุ่มร้องดอกมวยโซนมวยปีเป้วิลเลียนในการบัดการบัชนาทเพิ่มเตียงและคณะสมกอลหนึ่งเล็กในซาวคลุมแตงปีบาดบองประเทียนออโต้ลูกใส่ประเทียนขยมอาทรงทอดสกามาเพียบบัดการบัชนาทบ้านได้หรืออ๊อจ้าบ้านตรังจมหน่อยนิดได้เนียงขยมส้มจมเรียบท้ากร้อยปีกาประกาศบัดการบัชนาทเพลี่ยงเงี้ยคณะปนโยบายดังแนวสังเกตการแตงอ๊ออาทอดยอดสกามาเพียบนึกการระยะไรบัชนาทบ้านลูตราแต่เมียนการอนุญาตปีเนียงขยมได้เจียประเทียนเกอร์กอบอบรรทัดทีเยื่อหนึ่งเตียงโต๊ะจำนวนเด็กบอชนาทนั่งบัญชีบอชนาทนั่งจำนวนสลักชนาทเด็กบานเปล่าไล่ค่าทักแก้ส้มรอบจำนวนกลุ่มนู้ดสัญญาขนมก้มปลอกในขังดาวนึกนั่งบัญชีบอชนาทจำเรียบสกสไลประเทียนจำนวนเด็กบอชนาทเด็กบ้านมาบอชนาทเมียนจำนวนปรำปีร้อยมาไพ่ปรำเนี่ยส้มโลกอนุปเทียนช่วยกัดสมกวาดระเวียงโกดบัญชีสลักนาดในบานปลาหนึ่งโกดบัญชีในสลักนาดเหมือนบานปลารุ่ยรอบจำนวนสลักนาดได้เหมือนบานปลาหนึ่งสลักนาดโคตรดัดดอลลายปีขณีบ้านลูกใส่ปเทียนบนโต๊ะตอนนี้เลขาธิการนังอนุปเทียนเพื่อการเตียงต่อถึงมวยขณีประสันบะเคยท่าจำนวนสลักนาทได้บ้านแต่ตัวเจ็ดสไลดอกพอดโบกจำนวนสลักนาทโค้ชนังจำนวนสลักนาทได้เหมือนบานปลาสมาร์คขณีนังจำนวนแบบบอชนาทได้บ้านแบบบอชนาทเลขาธิการนังกตราตัวเลขจำนวนแตงลิขนงตุ่มรุ้งดับมวยโซนมวยจำเรียบลูกใส่ประเทียนจำนวนสลักชนาทได้บ้านตัวจะแสดงเมียนจำนวนประมาณใบร้อยสลักดอกจำนวนสลักชนาทโค้ชประมาณสลักนั่งจำนวนสลักชนาทได้เหมือนบานปลาจำนวนจัดซับสลักสมาร์นั่งประมาณปีร้อยมาเพย์ประมาณคือเต้าขณีจำมวยตัวเล็กจำนวนเนี่ยบอชนาทได้บ้านมาบอชนาทจะแสดงโลกลูกใส่ตามเมียนจำงอเอาไว้แต่เต้านั่งจำนวนเนี่ยบอชนาทได้หรืออ๊อดอัตโตลกไทยประเทศถ้าอายจำเรียบมาลองเตียนบานเต้ปีรูปปมมนสำหรับเตียงตัวจำนวนเนี่ยบอชนาทจ้ารูปปมมนเตียงตัวจำนวนเนี่ยบอชนาทคือจำนวนเนี่ยบอชนาทได้บานบอชนาทสมาร์นึงจำนวนสลักชนาทได้บานแต่ตัวเจ็ดแสนดอกพอลโบกจำนวนสลักชนาทได้เหมือนบานปลาหนึ่งจำนวนสลักชนาทค่อยบาดเอาก้นลกไทยประเทศบรรทบปีอันวอร์ดในเตะวิธีบัดกะบอชนาทดีร้อนก็กอบอตเรียบจำดั้งส่วนไปในไอกระสับบอชนาทแปะก้อนเติมขนมสโมกพลาสติกหนึ่งสร้างสมบทโดยลายผีคณีรุ่ยดั้งเติมขนมกันจบสบัดตะเพียบก้อเลือกเล่นใต้บัญชีบอชนาทได้บ้านปลายขนมกาหรือยาไหลบอชนาทหนึ่งบัญชีชมูเนบอชนาทได้เจี๊ยบไปกระจนสหปอดหนังโกนได้บ้านพลาดโดกาหรือยาไหลบอชนาทปลาสั้นบะหมี่ได้ต่อตอนนี้ฮาวทาบัญชีบอชนาทได้เต้าดอกเจนเตรียมสำหรับการดักนกนงสบองคอดังไม่บรรจุนโมโกจบอตามฐานานุกรมเนื้อเปิดได้การอนุวัติในเตะวิธีรอบสนับสนุนเต้าบ้านบรรจับเจียสทาโปนกนงการเรียบจองไปจับบัญชีนี้ก็กอบอเต้าอนุวัติในเตะวิธีบันเทมด้วยขังกล่าวรอบจำนวนเนี่ยได้บานบอชนาทนั่งโซเซจำนวนเนี่ยได้บานบอชนาทสรุปเนื้อตุ่มปอจงครอยนุ่งในขังครอมในบัญชีบอชนาทพร้อมแต่งบอตรากโกกบอเนื้อครบตุ่มปอในบัญชีบอชนาทดักบัญชีบอชนาทตัวขนมสลับสมบัติโดยเมียนการขนมสลับแท้ส
รามสมบทดักบัญชีบอชนาวได้บ้านปราคโนกาบอชนาวรุ่ยบัตรจัดดาวจ้ากาวเรียวบอตราโกกอบอเนื้อตรองพลายมอดสราวสมบทหนึ่งบัตรจัดบันทามดาวสกอตลาปอจุมวิงเนื้อตรองพลายมอดสราวสมบทได้บ้านบอตราโลกสมาชิกที่ปีโลกช่วยจ่อหรือการสันหลักชนาทได้เหมือนบ้านปลาแตงอ๋อได้ประดับจ่อหรือกันไตรดำใบเพื่อโมกขับเพียบสันหลักชนาทได้นอซ้อมเหมือนบ้านปลาบ้านบองประเทศโลกเลขาธิการช่วยก็ตราเลยสาวคลุมได้เท้าปลาปลาสำหรับจะคลุมมอดบองคอក្នុងទម្រង11.01 និងបោះត្រាសម្ងាត់នៅជ្រុងខាងស្ដាំប៉ែកខាងលើនៃទម្រង11.01 ហើយចុះហត្ថលេខាលើទម្រង11.01ទាំងពីរច្បាប់បន្ទាប់ពីខ្ញុំចុះហត្ថលេខារួចហើយសូមលោកលេខាធិការជួយបោះត្រាកកបផងសូមលោកលោកស្រីដែលជាភ្នាក់ងារគណៈបរិយោបាយអញ្ជើញចុះហត្ថលេខាជាសាក្សីអតីតលោកស្រីប្រធានជាចំណងផ្ទាល់ខ្លួនប្រសិនបើភ្នាក់ងារគណៈបកនយោបាយមិនព្រមចុះហត្ថលេខាទោះលោកលោកស្រីជាភ្នាក់ងារគណៈបកនយោបាយមិនចុះហត្ថលេខាក៏មិនអាចចាត់ទុកកំណត់ហេតុនេះជាមោឃៈបានដែរបាទយល់ហើយលោកស្រីប្រធានអរគុណកំណត់ហេតុនៃការបោះឆ្នោតត1.01ចំនួន2ច្បាប់1ច្បាប់ដាក់ក្នុងស្រោមច្បាប់បោះពុំដែលមានការខ្នងថាកំណត់ហេតុនៃការបោះឆ្នោតត1.01តារាងកត់ត្រាសម្លេងឆ្នោតត1.08និងកំណត់ហេតុនៃការរាប់សន្លឹកឆ្នោតត1.02ផ្ញើជូនកចបនិងមួយច្បាប់ទៀតផ្ញើជូនកខសបឥឡូវនេះយើងនឹងរៀបចំដាក់សម្ភារៈឯកសារបោះឆ្នោតពាក់ព័ន្ធទៅក្នុងស្បោងផ្លាស្ទិករួចដាក់ទៅក្នុងកញ្ចប់សុវត្ថិភាពកសំភារៈឯកសារបោះឆ្នោតពាក់ព័ន្ធដែលត្រូវដាក់ចូលក្នុងកញ្ចប់សុវត្ថិភាពករួមមានស្រោមសម្បត្តិដាក់កំណត់ហេតុនៃការបោះឆ្នោតទម្រង1.01ផ្ញើជូនកចបស្រោមសម្បត្តិដាក់សញ្ញាឆ្នោតខូចប្រសិនបើមានស្បង់ផ្លាស្ទិកដាក់សញ្ញាឆ្នោតមិនបានប្រើនិងកូបញ្ជីសញ្ញាឆ្នោតដែលបានប្រើស្រោមសម្បត្តិតូចដាក់ត្រាសម្ងាត់ស្រោមសម្បត្តិដាក់សញ្ញាឆ្នោតមិនត្រឹមត្រូវដែលបានដកហូតប្រសិនបើមានស្រោមសម្បត្តិដាក់ឯកសារភស្តុតាងដែលបានដកហូតប្រសិនបើមានខ្ញុំសូមជម្រាបថាយើងមិនទាន់បិទចិត្តកញ្ចប់សុវត្ថិភាពកនៅពេលនេះទេលុះណាតែយើងបញ្ចប់ការរាប់សញ្ញាឆ្នោតនិងដាក់តារាងកត់ត្រាសម្លេងឆ្នោតទម្រង1.08កំណត់ហេតុនៃការរាប់សញ្ញាឆ្នោតទម្រង1.02និងសម្ភារៈឯកសារបោះឆ្នោតផ្សេងទៀតទៅក្នុងកញ្ចប់សុវត្ថិភាពកពាក់ព័ន្ធរួចសិនទើបយើងបិទចិត្តជាផ្លូវការបងសមាជិកទី1ជួយវិកចប់ដបទឹកខ្មៅលុបមិនជ្រះដោយឡែកសូមអនុប្រធាននិងលេខាធិការរួចរើបន្ទប់សម្ងាត់ទាំងពីររួចច្រកទៅក្នុងការុងនីឡុងសូមជម្រាបលោកលោកស្រីយើងនឹងចាត់ចែងរៀបចំបន្ទប់សម្រាប់រាប់សន្លឹកឆ្នោតតាមគំរូប្លង់បន្ទប់សម្រាប់ការរាប់សន្លឹកឆ្នោតលោកសមាជិកទី2និងទី3សហការគ្នារៀបការពីមាត់ទ្វារនិងបង្អួចដែលត្រូវបើកចំហកុំឲ្យមានអ្នកចេញចូលហើយមើលថែរក្សាសុវត្ថិភាពសម្ភារៈឯកសារបោះឆ្នោតដែលមិនត្រូវប្រើប្រាស់ក្នុងការរាប់សន្លឹកឆ្នោត
นึ่งเมื่อทายแต่ซาสันดับธนอฟขนมกาหรือยาไล่รอบสลักชนาทส้มโลกลูกใส่ได้จีพเนียขณะปานโยบายนังเนี่ยสังเกตกาอันเช่นเจ้าวัตเมียนเลยตมรงดับมุ้ยดับแปมส้มโลกลูกใส่เป็นดับเตียงตัวต่างอักนี่สาวคลุมแต่งปีได้จะจบนังกลุ่มรบคางกราวในฮับสนาวทับน้องสุธานเพียบดาวขย่มส้มเยอะกันไรกัดสาวคลุมนี้หนึ่งบ้ากลุ่มรบขังกราวเจงบนตัวมาติดขยมส่งทัวร์การตุรกีเนื้อเตียงตัวเล็กสาวคลุ้มได้จะจบหนึ่งกุนลื้อตัวบัดกลุ่มรบขังขนมในหับชนาวหนึ่งกระดาษดังได้บัดเปียปีเลอร์สันลักบัดจัดประล้อสำหรับซอกสันลักชนาวดามใบเป็นเจ้าท้าขมิ้นการูหรือประเด็ดเบอร์ขยมส้มการประดิษฐ์สาวคลุมนั้นให้กระด้านในเจ้าเทียนนังเลขาธิการนังก็ตราสำเร็จชนาทโจ้ขนงตารางก็ตราสำเร็จชนาทตุ่มรุ่งดอกมวยโซนปรับใบจำในสมาชิกที่มวยนังก็ตราสำเร็จชนาทนอเลิฟเตียงกระดาษทมเนอไปนี้ขยมส้มจับดามกัดประตบัดก้ารอบสันหลักชนาทสมาชิกที่มวยช่วยประดิษฐ์มือนึกขนงกลมเนื้อสันหลักชนาทไกรเล่เมียนวัดเท่ามันเมนเจียสันหลักชนาทหายมันสัดเนื้อจวบจีมวยสันหลักชนาทบาเมียนยังยกเจงให้ดันนึกน้องสาวสมบทมวยได้บำรงทรัพย์หนึ่งปราบตะเลคาถิกาอ่อยกัตราวัดโทได้มันเมนเจียสันหลักชนาทโจขนงตุ่มรุ่งดับมวยโซนปีอับเมียนเต้บังประเทศอันจังเจียบันโตโซมันอุปเทียนหนึ่งสมาชิกทีมวยจุยเลี้ยนหนึ่งดมเรียบสันหลักชนาทให้ดันกับจกร้อมหนึ่งดันสันหลักชนาทเมียนบาตราสังงัดจุดเพลการเดินขังขนงขนงมวยบักเมียนมาเพย์ปรามสันหลักเนื้อปมนุกทีมวยปรอสันบาเมียนสลักชนาทได้ขมิ้นบาตราสำงับจิพลาการเนื้อขังขนองยื่นดั่งเนื้อปุ่มนุกตีปีจุ่มเรียบลูกใส่ประเทศสลักชนาทได้ขมิ้นบาตราสำงับจิพลาการเมียนจำนวนประมาณปีร้อยมาเพย์บุญสลักไอ้เหล่านี้ขย่มหนึ่งทัวร์การรอบสนับสนุนมาดองมวยมาดองมวยอนุประเทศนั่งเลขาธิการหนึ่งก็ตราปันตุในมวยในมวยนู้ขนองตุ่มรุ่งดับมวยส้มดับใบให้สมาชิกที่มวยหนึ่งกู้ปันตุมวยนู้เลิฟเตียงกระดาษทมส้มในเตียงใบก็ตราสำเร็จสนับสนุนโดยปร่งประหยัดบ้านใครประเทศส้มโลกลูกใส่เอ็นเจิ้งตามหน้าแต่งอ๊อกนี่คณะปะกอคณะปะคอคณะปะกอแล้วยังทัวร์การบกสรบรัตพรในการรบสลักชนาทอนุประเทศนังเลขาธิการนังโบกสรบเลอตุ่มรงดับมวยส้มปรำใบสำนายสมาชิกที่มวยนังทั่วกาโบกสรบเลอเตียงกระดาษทมคณะปะก้อปีรวยบุญสำเร็จคณะปะคอใบรวยมาไพ่สำเร็จคณะปะกู้ปีรวยสำเร็จ
ลกอนุประเทศหนังโลกเลยค่ะตาจำนวนตัวเลขได้บังฮันจะเลือกแจ้งกระดาษทงโดยคณีหนังรัฐพ่อได้บ้านบกสรบนองตุ่มรุ่งดับมวยโซมประใบได้หรืออ๊อดบ้านโดยคณีหลกใส่ประเทศโดยชนะสรบเตอร์จำนวนสลักนอตบ้านกาสรบบกนังจำนวนสลักนอตเหมือนบ้านกาสรบสมาร์นังจำนวนสลักนอตได้บ้านจะเจนวิฮับนอตคือสมาร์นังแปมปีไรบ่เพย์บุญสลักบ้องประเทศอันจังขยมโยตมรงดอกบุยโซนปีกอตราตูเล่จำนวนสลักชนาทบานแกตามคณะปะนโยบายในมวยในมวยนั่งสลักชนาทเหมือนบานแกแต่งอ้อโจขน้องกำนัดแทบในแกรอบสลักชนาทจ้าลูกเลยค่ะโลกหลงใส่นี่คือเจตมรงดับมวยโซนปรับใบจำนวนปีฉบับยมนังเลขาธิการนังจ่อหัดเลขาบัตรารวดจนโลกหลงใส่พนักงานคณะผ่านนโยบายจ่อหัดเลขาเทศาใส สมรงเลขาช่วยโยสราวสมบัติสมรงดอกมือโซนมุ้ยจันปีกันจับสบัดระเพียบก่อดอกไม้ยังเพื่อการดับบรรจงนื้อสมรงดอกมือโซนรำใบนั่งสมรงดอกมือโซนปีบ้านลูกใส่ประเทศยำส้มสมเรียบท่าสมรงดอกมือโซนปีนี้มวยฉบับเตรียมบัตรสายชีสซาเทระนะเนื้อตรองจะรอโจตีตังการิยาไลบัชนาทหนึ่งการิยาไลรวมสลักชนาทรอฮอดได้ทั้งไงประกาศและตะพอดบัชนาทชิบเหลือแก่โลกลุกใส่เดชีพเนี่ยงี้กันนะปานอยู่ใบก่ออาทอรูเพียบหรือจำลองตัวไล่ปีกับนัดแฮดในการรวมสลักชนาทตุ่มรุ่งดอกมวยโซนปีได้บัตรสายนิบานหนึ่งอาทเตอร์ตัวเยอะตุ่มรุ่งดอกมวยโซนปีนี้เนื้อตีสนาคาเกอร์คอสบอมวยจะบ้าเตอร์ดาโจนกนงสรามสมบัติบักปมไดมิ้นการขนองถ่ากำหนดให้ในการบัชนาตุ่มรงดับมวยโซนมวยเจียมวยนังตารางกัตราสำเร็จชนาทตุ่มรงดับมวยโซนปรับใบยาจุนเกอร์คอสบอนังมวยจะบ้าติดยาจุนเกอร์จะบอบรรทบหมกประเทศเกอร์กอเรตระชัดสมานจักรตีปีเอาเยอะสรามสมบัติดักกำหนดให้ในการบัชนาตุ่มรงดับมวยโซนมวยตารางกัตราสำเร็จชนาทตุ่มรงดอกมวยโซนปรับใบนั่งกำหนดให้ในการรอบสลักชนาทตุ่มรงดอกมวยโซนปีญาจุนก็ข้อสอบอหนึ่งสร้างสมบัติดาบัญชีว่าตำเนียนสังเกตการขนมเปรบชนาทหนึ่งรอบสลักชนาทตุ่มรงดอกมวยมาเผยบัญชีว่าตำเนียนพนักงานกันดาปะในอยู่ใบนั่งเนี่ยสังเกตการขนมเปรบรอบสลักชนาทตุ่มรงดอกมวยดับแรมเตอร์ประกอบจุนก็ข้อสอบอดาบไม่บกสรบนั่งบรรจุเตอร์ก็จบบอประกาศซับซาลาตพอลปัทธรรมในการบอชนาทร่วมนั่งการทรวงเป็นเตียงตัวนั่งบกสรบตพอลในการบอชนาทขนมคุ้มสังกัดประเทศก็กรอเตอร์ประกาศอันเชยพนักงานคณะปฏิบัติหนึ่งเนี่ยสังเกตการได้มีวัตถุมินอาจจะร่วมออมดำเนินสมาชิกตีปีน้องก้าบรรจุสร้างสมบทดักกำหนดหักขังเลอหนึ่งเตอร์สนาส่งพนักงานสันติศอกบัญชันบุรุษดับใบกาเปียสันติศอกนั่งสวัสดิ์เพียบน้องก้าดำเนินการบรรจุสร้างสมบทอย่างนี้ส่งไปไอกระซ่าได้เตอร์ดักน้องน้องสมองพลาสติกมีนสัญลักษณ์ชาวบ้านก้าได้บ้านเจ้าหนึ่งกระสุกองตามคณะปฏิบัติในมวยในมวยสร้างสมบัติดั่งสัญลักษณ์หน้าเหมือนบานกาเตียงกระดาษทมกตราสำเร็จหน้าอดสร้างสมบัติดั่งบทเท่าได้มันแมนเจียสัญลักษณ์หน้าอดជាបន្តយើងនឹងបន្តធ្វើការវិកចប់កញ្ចប់សវត្ថិភាពកសូមលោកអនុប្រធានជួយបង្ហាញកញ្ចប់សវត្ថិភាពកនៅក្នុងកញ្ចប់សវត្ថិភាពករួមមានសម្ភារៈឯកសារដូចជាស្រោមសម្បត្តិដាក់ទម្រង់1101 1108និងទម្រង់1102មួយមុខមួយច្បាប់ញ៉ៅជុំកចប
ចដាក់សញ្ញាឆ្នោតបានការស្រោមសម្បត្តិដាក់សញ្ញាឆ្នោតបានការទាំងក្រដាសធំកត់ត្រាសម្លេងឆ្នោតនិងស្រោមសម្បត្តិដាក់វត្ថុមិនមែនជាសញ្ញាឆ្នោតអតីតលោកស្រីប្រធានស្រោមសម្បត្តិដាក់បញ្ជីបោះឆ្នោតដែលបានប្រើមិនតម្រូវឲ្យដាក់ក្នុងកញ្ចប់សុវត្ថិភាពកោទេឬចាស្រោមសម្បត្តិដែលដាក់បញ្ជីបោះឆ្នោតដែលបានប្រើយើងទុកដាក់ចោលស្បង់ខបន្ទាប់ពីវិកចប់កញ្ចប់សុវត្ថិភាពករួយយើងត្រូវបន្តវិកចប់ស្បង់ខសូមអញ្ជើញភ្នាក់ងារគណៈបទនយោបាយនិងអ្នកសង្កេតការកត់ត្រាលេខចោលក្លុំស្បង់ខដើម្បីយើងត្រៀមបញ្ជូនទៅកោះខសបបាទលោកស្រីប្រធាននេះជាកញ្ចប់សុវត្ថិភាពកដែលយើងបានបិទចិត្តកាវសុវត្ថិភាពមុននេះរួមជាមួយនឹងស្រោមសម្បត្តិដាក់បញ្ជីបោះឆ្នោតដែលបានប្រើដែលយើងត្រៀមដាក់ចូលបងខសូមលោកលោកស្រីតាមដានទាំងអស់គ្នាសម្ភារៈឯកសារបោះឆ្នោតដែលត្រូវដាក់ក្នុងស្បង់ខមានកញ្ចប់សុវត្ថិភាពកស្រោមសម្បត្តិដាក់បញ្ជីបោះឆ្នោតដែលបានប្រើក្នុងការបោះឆ្នោតស្រោមសម្បត្តិដាក់លិខិតបញ្ជូននិងប្រកល់ទទួលទម្រង1107ចំនួន1ច្បាប់សម្បត្តិតូចដាក់ត្រាកកបដែលយើងដាក់ក្រោយគេនៅពេលបោះត្រាលើទម្រង1107រួចលោកលេខាធិការជួយបំពេញទម្រង1107ដោយលំអិតមុខសម្ភារៈឯកសារបោះឆ្នោតនៅក្នុងទម្រង1107នេះចំនួន3ច្បាប់បាទបងប្រធានខ្ញុំសូមជម្រាបថាទម្រង1107ទាំង3ច្បាប់នេះ1ច្បាប់ដាក់ចូលក្នុងស្រោមសម្បត្តិរួចដាក់ចូលក្នុងស្បង់ខ1ច្បាប់ដាក់ក្នុងហោប៉ៅក្រៅនៃស្បង់ខនិង1ច្បាប់ទៀតប្រើក្នុងការប្រគល់ទទួលនៅកខសបឥឡូវយើងបន្តរៀបចំវិក្កយបត្រសម្ភារៈឯកសារនៅសល់តោះអស់លោកលោកស្រីជួយបត់ហប់ឆ្នោតតាមលំនាំដើមនិងច្រកចូលក្នុងស្រោមកេះក្រដាសហើយជួយរៀបចំប្រម៉ូសម្ភារៈនៅសល់ដាក់ក្នុងកេះសង្កសីThank you.
ឥឡូវនេះសូមបរិយាឯកសារទាំងអស់យើងបានរៀបចំរួចរាល់ហើយអញ្ចឹងសូមអស់លោកលោកស្រីជួយយកអីវ៉ាន់របស់យើងទៅដាក់នៅក្នុងឡានបាទមកវិញសូមលោកលោកស្រីដែលជាភ្នាក់ងារគណៈបកនយោបាយនិងអ្នកសង្កេតការអញ្ជើញចូលរួមអមដំណើរក្នុងការបញ្ជូនស្បង់ខខាងលើនិងសម្ភារៈឯកសារបោះឆ្នោតទៅទីស្នាក់ការកខសបបាទលោកស្រីទៅទី